హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. చిన్న వీడియో సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 మిల్లీ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో 1 బై 1 లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 4 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. లాంగ్ ఫోటో. సో మళ్ళీ లాస్ట్లో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 12 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. 1 బై 1 ఒక్కటే ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా ఒక్కటే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. ఈజీ ప్రాసెస్, సింపుల్గా వీడియో కంప్లీట్ అయిపోతుంది. సో ప్రతి దానికి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో కంప్లీట్ ప్రాసెస్ ఒక్కటే ఉంటుంది. ఈజీగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 11 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో నా కోసం లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.